내가 한번 해볼게. 이겼고, 그다음에 그 전날은 산골 아니 나훈아가 왔고. 나훈아한테 안 오고. 강원도 복실사람이 왔어. 무슨? 손놈 왔다 갔고. 그리고 산골 브런치가 왔다 갔어. 그 사람이 대단한 사람이. 됐어? 지금 한다? 내가 그냥 눈 오고 왔다. 내일 와. 오늘 밤에 저 밑에가 자고 일요일날 내일 와. 한번 할게. 오. 일단 나온 분위기가 아주 멋있는데. 민정한님이 쪄와서 집을 놓고 찍는. 저 뒤에 집이 보입니다. 나무 캐 왔어? 남쪽 해봐. 두꺼운 거죠, 두꺼운 거. 아니, 두꺼운 거 한 방에 나가지. 네, 해봐. 남쪽 해봐. 해봐. 사정없이 내려쳐. 아이고, 사정없이 내려치고, 어디 친다고 다니지. 아이고, 아야. 여자들이 저래서 결혼하는 거야. 남을 못 피니까. 남자 못 피라고. 아야. 아이고. 됐습니다. 선수 퇴장. 그럼 기왕로도 잘 하겠어. 안 타는 거 좋구만 뭐. 안 되는 걸 듣구먼. 삼십권 오래 있어. 헐크. 그쪽으로. 자, 약간 싸보게 이렇게. 밥을 안 먹어서 민정아님, 저 가방에 내 사인 펜이 있어.
그 나무 별점은 한백산 도깨비한테 허락을 맡아야 돼. 저 큰 건 못 건드려. 그다음에 그 양반이 해네. 그 옆에 이래 보면은